ထောင်382ခုနှစ်ဝါဒုလပြည်ကျော်ဆလီရဲ့20ရက်9လ2009ခုနှစ်ရခိုင်မြို့မုဂ္ဂုဝိပဿနာတရားစင်နဲ့ဂျုံငန်းစဉ်ပြပွဲဖွဲ့ချုပ်ဝါဒုကျင်းပအပ်တော်ပထမအကြိမ်မြောက်ဆဲစခန်းပွဲကြီးကိုရပြောင်းနေမှာဇဏိတာယာမဆရာတော်အရှင်ဇဏိတာလင်္ကာရဟောကြားအပ်တော်ခန္ဓာဉာဏ်မြင်နိဗ္ဗာန်ဝင်တရားတော်ဒီနေ့ခန္ဓာဉာဏ်မြင်နိဗ္ဗာန်ဝေဆိုတဲ့တရားကိုဟောကြားပေးပါမယ်။ဤခန္ဓာဉာဏ်မြင်နိဗ္ဗာန်ဝေဆိုတဲ့တရားကိုမြတ်စွာဘုရားဒေသနာထောက်ထားကျေးဇူးရှင်အက္ကမပဏိကမောဂုဆရာတော်ဖရာကြီးရဲ့ဥပဒေကြာတိုင်းဟောဖို့ညွန်ပြအဆုံးမပေးမှဖြစ်တော့ကြောင့်အလုံးသောတရားဓမ္မတွေအနေနဲ့အာယုဓမ္မစေမတော်ပဲနဲ့လူသေးစွာညာကမှသာကြဒုက္ခခတဲ့ချုပ်ညာနိဗ္ဗာန်တောကခတဲ့ကိညာနိဗ္ဗာန်1500ကိလေသာဗုဒ္ဓအလောင်းတတ္တိရဲ့ဉာဏ်ရာသိဗ္ဗံဉာဏ်ရာတရားနိဗ္ဗာန်အဲ့ဒီနိဗ္ဗာန်ကိုလိုချင်ရကြပါလေဖျားဆိုရင်ခန္ဓာပေါ်မှာညံ့မြင်ရပဲဝါခန္ဓာညာရောက်ရပဲကိုယ်ကနိဗ္ဗာန်ချမ်းသာလိုချင်ဝင်လိုချင်ညာတော်လည်းပဲခန္ဓာပေါ်မှာညံ့မရောက်ခဲ့တော့ဝါခန္ဓာပေါ်မှာညံ့မြင်နဲ့မမြင်ခဲ့တော့နိဗ္ဗာန်ရောက်ပါမလားရောက်ပါပါဘုရားဒါဖြင့်အိုခြင်းနာခြင်းသိခြင်းကင်းတဲ့နိဗ္ဗာန်ကိုကိုယ်တို့ဉာဏ်မြင်အားဖြင့်အာယုပြုခြင်းပါတယ်ဘုရားတွေ့တယ်မြင်ပါတယ်ဘုရားဤဘဝဤခန္ဓာဆုံးပြီးကြခါပါလေပဲဒီအိုနာတိကင်းတဲ့နိဗ္ဗာန်ထံသာကိုလိုချင်ရကြပါတယ်ဘုရားဆိုရင်အလုံးလို့ရပါလားခန္ဓာမှာဉာဏ်ရောက်မှရပါလားဒီဒါကြောင့်ခန္ဓာဉာဏ်မြင်နိဗ္ဗာန်မြင်တဲ့နာခန္ဓာဘုံမှာဉာဏ်နဲ့မြင်မှသာလေဝါခန္ဓာဘုံမှာဉာဏ်ရောက်မှသာလေနိဗ္ဗာန်ကိုရဟန်းတယ်ဆိုတော့အတိတ်တည်းကပွင့်တော်မူထွားကြကုန်သောဘုရားရှင်များအကသာဝကများမဟာသာဝကများသည်ခန္ဓာပေါ်မှာဉာဏ်မြင်နဲ့မြင်သွားကြလို့သာလေဝါခန္ဓာပေါ်မှာဉာဏ်ရောက်သွားကြလို့သာလေဩနာတိကိနဲ့နိဗ္ဗာန်ချမ်းသာရသွားကြပြီ။နောက်အနာဂတ်မှာပွင့်မဲ့ဘုရားရှင်များအကသာဝကမဟာသာဝကတွေလည်းပဲနိဗ္ဗာန်ကိုအလိုလိုရောက်ပါလားခန္ဓာဉာဏ်ရောက်မှရောက်ပါလားဒါပေမဲ့ယခုအခါမှလည်းပဲဘုန်းကြီးများနဲ့တကွာအလို့တော်ယောဂီများသည်ဟောနာတိကိနဲ့နိဗ္ဗာန်ချမ်းသာလူကြီးရကြပါတယ်ဖရာဆိုရင်ဘယ်ဘောမှာညာနဲ့မြင်ရမယ်ခန္ဓာဘောမှာညာနဲ့မြင်ရမယ်ဝါခန္ဓာဘောမှာညာရောက်ရမယ်နော်ဩခန္ဓာဘောမှာညာနဲ့အမှန်ကမြင်ရမယ်ခန္ဓာမှာညာရောက်ရမယ်ဆိုတော့ဩဒါပေမဲ့ကျွတ်တို့အလို့ဒီကိုခန္ဓာကိုညာနဲ့ကြည့်ပါဆိုရင်ယောက်ျားပြန်မတွေ့ရပါလားဒုက္ခသစ္စာတွေ့ရပါလားဒါပေကိုယ့်ရဲ့ခန္ဓာငါးပါးကအမြဲတမ်းဒုက္ခသစ္စာသဘောဒုက္ခသစ္စာတို့ပြောနေပြီပြောနေညတော့လည်းပဲသူတို့ကညာညာမကြည့်ရဲ့ညာညာဟောတာမကြည့်ဒုက္ခသစ္စာရဲ့လို့မြင်ပါမလားမြင်ပါဘူးဗျာဒီကိုယ်ကခန္ဓာပေါ်မှာညာနဲ့မကြည့်မတဲ့အတွက်ဒုက္ခသစ္စာရဲ့လို့မသိရဲ့ဤခန္ဓာငါးပါးဒီငါရဲ့အဥ္စာပဲတဏှာနဲ့ဆွဲဥပါပဲဤခန္ဓာငါးပါးဒီငါဖြစ်တယ်လို့မာနတယ်လေဤခန္ဓာငါးပါးဒီငါရဲ့အတ္တပဲလို့ဒိဋ္ဌိနဲ့လေဒါပေကိုခန္ဓာကိုကြည့်ပြီးတော့အေးတဏ္ဍမာနဒိဋ္ဌိဆိုတဲ့ပဝိဇ္ဇာဒီဟာသုံးပါးရှိရတာဒီတခြားကြောင့်လားခန္ဓာပေါ်မှာညာမရောက်လို့လားညာမရောက်ပါဘူး။အဲခန္ဓာပေါ်မှာညာမရောက်တဲ့အတွက်ခန္ဓာကိုကြည့်ပြီးတော့တဏ္ဍဖြစ်မယ်မာနဖြစ်မယ်ဒိဋ္ဌိဖြစ်မှဆိုရင်တဏ္ဍဖြစ်ရင်တဏ္ဍဖြစ်เสียဥပါဒါနာဥပါဒါနာဖြစ်เสียကာမဘဝဖြစ်เสียသာတိရတော့ကိုနာကျင်လွတ်ပါမလားတကားဤခန္ဓာပုံမှာငါပဲငါပဲငါရဲ့ခန္ဓာပဲလို့မာနနဲ့ဆွဲလမ်းများတော့လည်းပဲမာနမာနုပါဒမာနအုတ်ထုတ်တဲ့ကံကာမဘဝဖြစ်เสียဇာတိရရဲ့ဩနာတိလွတ်ပါမလားလွတ်ပါဘူးဗျာတခါခန္ဓာကိုကြည့်ပြီးတော့ဤခန္ဓာငါပါကြည့်သည်ငါရဲ့ဥစ္စာပဲငါရဲ့အတ္တပဲငါရဲ့အတ္တပဲလို့ဒိဋ္ဌိနဲ့ဆွဲပြတော့လည်းပဲဒိဋ္ဌိဒုတိယပါဒဒိဋ္ဌိဒုတိယပါဒဒိဋ္ဌိအုတ်ထုတ်တဲ့ကံကာမဘဝဖြစ်เสียသာတိရတော့ဩနာတိလွတ်ပါမလားလွတ်ပါဘူးဗျာဒါပေကျွတ်တို့အလုံးဒီတန်တရာဘဝတွင်မှာလူခန္ဓာရလိုက်သေးလိုက်နတ်ခန္ဓာရလည်းသေးလိုက်မြမခန္ဓာရလည်းသေးလိုက်ဆိုအသေးမဆုံးခဲ့တာတခြားကြောက်တာခန္ဓာဘဝညာမရောက်လို့လားညာမရောက်ပါဘူးဗျာတဘောပိုင်လားဒါပေတရားတက္ကမဝိကအရှင်ဘုရားကြီးရောမြတ်ကြီးခန္ဓာဒုက္ခသိပြီဩနာသိပါညင်ညင်ပါကြီးဘုရားဆိုရင်ဘယ်ဘဝညာရောက်ရမလဲ
ကျွေးခန္ဓာဘုမာညာရောက်ပါမယ်ဆိုတော့ကဲဒီကားတော့ဘာတို့ကိုယ်ခန္ဓာကိုယ်ညာနဲ့ကြည့်မှာဆိုရင်ရှားကြပြီမှာမြတ်မှာလားခန္ဓာ၅ပါးမြတ်မှာလားမြတ်ပါဘုရားအဲ့ဒီခန္ဓာ၅ပါးကဘာတိစာဘုရားဘုရားဒါပေမဲ့တရား၅ညကြာသာဒီရောက်ကြသေးလားမိမသေးလားခန္ဓာ၅ပါးလားမြတ်ပါဘုရားအဲ့ခန္ဓာ၅ပါးကဆယ်ဝဲအဘိဓိမှာဆိုရင်တရားကိုယ်မှာပါမှာလားနှင်းနာပါအကွက်လား နံပါတ်အကွက်မှာကြည့်ပါဆိုရင်ကဲတုဒ္ဓဏိယပြင်ရှင်မဆိုရင်ဝိညာဉ်ငါယုတ်တတ်တာရေနာသတ္တဝိညာတပိသမဏိယပြင်ရှင်မဆိုရင်ယူပက်ခန္ဓာဝိညာဉ်ခန္ဓာသင်္ခါရခန္ဓာဝိညာဉ်ခန္ဓာအဲ့ဒီခန္ဓာ၅ပါးကိုမြတ်စွာဘုရားကတာကိတ္တိတာပြည့်စုံပါတာနိုင်ခန္ဓာပြီးဒုက္ခသစ္စာလို့ဟောကြားထားခဲ့တော့ကြောင့်ဤခန္ဓာ၅ပါးဒီဘာသစ္စာ ကိုယ့်ရဲ့ခန္ဓာ၅ပါးကဒုက္ခသစ္စာသဘောဒုက္ခသစ္စာပဲလို့ပြောပြီးပြောနေညာတော်လည်းပဲဒုက္ခညာနဲ့မကြည့်ရင်ငါပဲသူပဲယောက်ျားပဲမိမပဲလို့မဆွဲဘူးလားဆွဲပါဘူးခင်ဗျာဒါပေမဲ့ငါတို့တို့ကယောက်ျားမိမပဲရဲ့လို့ဆွဲပြီးသားတွေဘယ်ပေါ်ညာမရောက်လို့လဲခန္ဓာညာမရောက်တည်းမြတ်ကာလပတ်လို့တဏ္ဍမာနဒိဋ္ဌိအစွဲတွေဆွဲပြီးတော့ဘုံဘဝဒီမှာပုံစံမျိုးမျိုးနဲ့ဖြစ်အောင
ตัวเองบีจอดการมาดูท่านที่ยาวว่าตัวมาปงจามิวมิวเนี่ยไม่ใช่ยาวละเขามิวมิวเนี่ยไม่ใช่ยาวละท่านเป็นท่านที่ยาววัดตัวมาไปลีบาจ้าเลยดูพี่เลยนับพี่จ้าพี่มาพี่เลยปงวันท่านจะมิวมิวเปล่าล้วนวิเชียร์ท่านเลยที่ชาจ้าละแต่นามานาเทจิจ้าละปงจามิวมิวเขามิวมิว เอ้พี่อาตาเลยที่จะเจ้าละแต่นามานาที่จะเจ้าละไอ้ที่นามานาที่จะพี่อาตาเลยที่จะเจ้าละข้าน้าบ่มาเนียมยาวลุละจะไปเชื่อว่าที่จอมยาดีแต่น้าข้าน้าบ่มาเนียมยาวแค่ไหนด้วยท่านที่ยาววัดกูมาที่กาดียามาเจดีเงดีเวดีพิเศษข้ามาเกอเวสับไปละ ขันธ์มันยามยาวดอกแต่นามันตัดที่พี่วิจารณ์ที่การว่าดอกตัดที่ว่าถ้าเขามาเจดีเงดีว่าดีพิเศษข้ามาเว้นไม่กล้าพูดเนาะเว้นไม่กล้าเป็นเนี่ยเวลาโกดีพิจารณาเดไม่นั่นเชื่อเสียมก้าวหน้าแต่การที่อาเจียเป็นตอนนี้เว้ยลูกวันนับว่ายาวิจารณ์แล้วเราชงอยู่ในนิยายอะไรฮัลโหลแต่การที่อาเจียเป็นตอนไปลีบายาวิเชื่อด้วยอายุเนี่ยพิจารณาเดไอ้ตาที่ชาจะขันธ์ว่ายามยาวลุล่ะ ถ้าไปจุดดูอารมณ์นั่นเดียวว่าถ้าเกิดมาขันธ์ว่ามันยามยาวแต่ด้วยจอยุสีเดียบว่าได้พิเกบาวีเชื่อได้ดอกว่าได้เว้ยดอกเบบาวีเชื่อไม่ได้บอกว่าได้เว้ยที่เกิดดูปงจามิวมิวเขามิวมิวมิวพิจารณาที่ชาจะละขันธ์ว่ายามยาวดูละถ้าจะรู้เรื่องที่ว่าอยากได้ขันธ์ตาเท่านั้นเนี่ยตัวจะจงอยากได้ขันธ์ตาจะมีสีวายยิ้มยิ้มหวานเนี่ย ขันธ์ญาญาโหยี่จีวาใจจะมีสีวายเนี่ยเทงโกมีจอดแต่นามันได้ที่จีบว่าเทียงปงจามิวมิวเขามิวพิยาออกมาเว้ยมาพิยาอุดาทำไมสุกิริกาเนี่ยนิพพานก็ตัวจีมาเลยพิยาสุยปงจามิวมิวเนี่ยเพื่อการเพื่อการละมามาพิจินจ้าว่าพิยาสุยขันธ์ว่ามันญาญาว่าไหมเนาะถ้าจะไปสอบยากา ขันธ์ว่ามันยาวยาวไหมสุดท้ายขันธ์ว่ามันยาวมาได้ที่สาธิมาบ่เนาะขันธ์ว่ามันยาวมาที่สาธิไปขันธ์ว่ามามันยาวไม่ยาวแค่ตัวที่สาธิว่าเปล่าทำไมกูก็ที่สามที่ผมไม่ได้ยาวตัวเลยไปกูอยากขันธ์ว่าผมจะสอบยากาทุกการที่สามไปให้ลงห้องแก้วละทำไมยกิมยากาที่สาธิว่ามีอะไรไปยาเทนี่ที่มีนิมายอยู่ยาสวยแต่ชาติยามาละอีขันธ์ว่าที่ยามาละ ถ้าสอบยากาที่มาทำไมยิ่งว่าพี่มามาที่เกลือดีตาเดินยามิตามันเกลือโลกิสตาปีนี้ไม่มีโลกาตมุจินซาโลกานิโยจินซาโลกานิโยตากรรมดีปิจิบยาซาลมหะเกลือดยันดูอาเดนดูอันนี้เนี่ยที่ชาลีบอมยาที่ไปยาเทนเนี่ยที่มีที่มาอยู่พี่อาสวยจะลำยาลอาเดนจีจีอีขันธ์กูมาไปที่ยามเอไปว่าที่ยามเอ ที่สาธิปัญญาที่ปัญญาเทียนที่มีที่มาอยู่พิยาสุยจะลำยาหล่อแต่เฉยเฉยอีขันธ์กูไปที่ยามเอสุดโอ้ยกิมยาพอยมยาดีทุกขจิตสัตติจิมาอยู่พิยาสุยแต่จะที่ยามาละที่ขันธ์ได้ละ
ตมุริยะติสสาเปฏิวายุพะยะโซยเลยเวมิยอระติสสาเมมอปุจิวายุโซยเลยเวเอเมกะติสสาปัวเมียจิมายุพะยะโซยเลยเวตะเวติสสาติปัวเมียจิมายุพะยะโซยเลยเวตะเวติสสาติปัวเมียติยะปัญญาเทนะติมินจิยิอิขันธาจิยะเมโซรอิขันธาจิยะเมโซรอขันธาโวมะอจิมายะติสสาติมาปัวเนาะขันธาโวมะอจิมายะ ခန္ဓာဘုမအကြည့်မှန်ရင်တဏ္ဍာမာနဒိဋ္ဌိဖြစ်မယ်အကြည့်မှန်ရင်တဏ္ဍာမာနဒိဋ္ဌိဖြစ်မယ်အကြည့်မှန်ရင်ဗာတိမယ်သစ္စာတိမယ်ဆက်စောဖျာဒီခန္ဓာဘုမအကြည့်မှန်လို့သားရင်သစ္စာတိပြီးတော့ကဲဖျားအဖြစ်ဆိုမရောက်ရဘူးလားအဲ့ကတာဝကမှာတာဝကကြီးလည်းပဲခန္ဓာဘုမအကြည့်မှန်လို့သားရင်သစ္စာလေးပါးတိပြီးအဲ့ကတာဝကမာတာဝကမဖြစ်ကြရဘူးလား อ๋อพระอาชิเมไอ้กาตวกะพระกะขันธาบรมอจิมาบิพระพี่จาไอ้กาตวกะพระตวกะพี่จาถ้าต่อเลยเวสรุปก็อจิก็มานี่ล่ะกูขันธาจิตได้จิตได้งาก็อยากจ้าเวไม่เทิงล่ะงาก็ไม่มาเวไม่เทิงล่ะตุญญะโกจีบันต่อเลยเวถ้างาต้าเวงาตะวิเวงาเข็มมุ้มเวงาเข็มมุ้มมาเวรู้อจิก็ป้าไม่รู้ล่ะอมังก็งาละตุลายอกจ้าล่ะไม่มาล่ะขันธา 5 บาล่ะ เอออีกแก่ตัวอำมันชื่อแก่ขันธา5บ่มาอำมันกรรมติเวเนี่ยอิจิกามาเนี่ยจ้ะงาสุรุบายาวจับไปมาซวยไปสักกายะทิฏฐิผิดโหลดาเลยอ๋อโตโตดีฐานะทีละตมตะเตยะดีอิจิเจจุซะแก่ญาดอเลยเวฐานะทีละตมตะอเสวะกุญญะกรรมอเปลิบาเปียไม่จักหูล่ะฐานะปิบะยะตาเนี่ยทีละสาวไถบายะตาเนี่ยตมตะโกจุซะจับบายะตาเนี่ยอเปลิบาจักดาดิสาดาล่ะอิจิมาหลุล่ะ ถ้าเป็นอเปตกะเป็นนิพพานโกโจจิยะจิบาได้พะยะสู่อินิยะสะอยู่อิจิมายะเมสัมมาสัมพุทธะเป็นมายะเมสัมมาสัมพุทธะเออโกขันธาโกญาณะจิบาตุยะเมโทกะติสสาตุยะเมโกขันธาโกญาณะจิบาตุยะเมสัมมาสัมพุทธะตาจิจิตะมิจิจิบาตุยะเมสัมมาสัมพุทธะเข็มม้อจิจิเข็มม้อมาจิจิบาตุยะเม เฮ้กูขันธาเวจิจิตุเมขันธาเวจิจิเขมขันธาเวจิจิอ๋อทุกขะติสสาเวอ๋อทุกขะติสสาเวอ๋อทุกขะติสสาอสุวิยิเวโลติยิอจิมันตวาบิมะมันหูล่ะเบยุเบนะเบขันธาเบตะเบตมิเบเขมเบเขมมากูเบจิจิอ๋อทุกขะติสสาเวอ๋อทุกขะติสสาเวอ๋อทุกขะติสสาอสุวิยิเวโลติยิอจิมันตวาโตจอกตะนาและเทวาบิเทจิแลเว มานะเลยเวถ้าเป็นขันธาบรมอจิมายินบาติเมตนามานะทิฏฐิขันธาบรมอจิมายินบาบัวเมตนามานะทิฏฐิบัวเมใช่มะล่ะเจ้ายกขึ้นมาก็ติสสาลีบาเมติยะปัญญาเทนเนติมิญจีอีขันธาเวติยะเวสรุปแกกุขันธาโกญาณเนี่ยจิตัตุยะบาล่ะทุกขะติสสาตุยะบาล่ะแกก็ยกขึ้นมาก็กุขันธาโกญาณเนี่ยแกเข้ามาสวยกุขันธาโกเนี่ยด้วยกา ตาเกตมิเกสุเกยุเกกุขันธะเคสุตะตัณหาลิโพลายเอตตะตถาสาตมุติยะติสสาละตมุติยะติสสาละไอ้ดิตัณหาตมุติยะฉုံชิ้นตัวมาสุยตัณหาตมุติยะฉုံชิ้นยาฐานะติตถาสานิโรธะติสสาละตมุติยะติสสาละไอ้ดิทุกขะฉုံจอกอจิงกองตมุติยะติสสาฉုံจอกอจิงกองติตถาละเมกะติสสาละตมุติยะติสสาละถ้าเป็นกุขันธะกุญญะเนี่ยจี้ยินตถาติบาละติสสาติบาติบาละ เอติสสาลีบาติยอตนาติเมมานะติเมทิฏฐิติเมไอ้ดิตนามานะทิฏฐิสุเตปปิสสาติยะ3บาติด้วยแกตันเตยะเฉ่นเนี่ยบ่เอามล่ะใช่ครับครับเวตันเตยะบ่ตะเคยมาจุตุอาลุงนิพพานไม่ยะเกเบเนี่ยตันเตยะฉีเกจะหาดาติปอบาบีบ่าจอกตันเตยะฉีตนามานะทิฏฐิยอบ่าจอกตนามานะทิฏฐิกะภิ ขันธาบรมอจิมาโลอจิมาโลเนาะพระเจ้าตนามานะทิฏฐิกะภิเทวิตนามานะทิฏฐิเตบิตันเตยะเป็ดชินบายิพระสวยเบยุเบนะเบขันธาเป็ดจิจิตะจติยะภาษาทุกขะทิสสาติยะภาษาเจ้าจกิมยะตันนามะยุบพอละทุกขะทิสสานัมพอเลยเบทุกขะทิสสาสิทธิ์พอเลยเบ เอขันธ์5บาตบะบะปอไตปอไตอ้อทุกขะทิสสาเวอ้อทุกขะทิสสาเวอ้อทุกขะทิสสาอสุวิยิเวโลติเยขันธ์5บากทุกขะทิสสาขันธ์5บากทุกขะทิสสา
Thau gati cha vay lu ti dhya dhava gati cha la nyan la. Nyan la. Thau gati cha na nyan na pao. Thau gati cha. Ti cha na nyan na pao. Khanda ngapa ka pa ti cha. Ti cha ka nyan. Ti cha na nyan na pao. Ti cha nyan ya dhva bhi no. Taka yogi mya ka I khanda ngapa po ma ki cha nyan na ji lai ma chui. Yogi mya ya tanda ma ji ya khanda ngapa ka. Pilanata kaisa nele amyeta nijya khaniya vade. Pilanata kheyamayata dvago jnatamve. Amyeta nijya nijya khananga vadukati chadiya. Hala. Tengitato tanya yaoja latamayi. Chowa yoma piwinyago jnatamve. Amyeta nijya khaniya de khananga vadukati chadiya. Hala. Tantapato pilitami dukamidubi. Nini chabiyao amyeta lao khaniya de khananga vada. ทุกขติสาติยาผู้บริณามะทอนโกขันไกมะติไหนเวยัญญ์ปโยกเวปัจฉิจิเมตะขะนังะวาทุกขติสาติยาเอตัตติชะลาภิกขิสาภิกขิสาลาภิกขิสาภิกขิสาทะเวจตุยะขะนังะวาทีปิรณัตตะกิสสะติงกะตะกิสสะตันตัปปะตะกิสสะผู้บริณามะตะกิสสะเนเลเวอะเมตะนิจะขันติยาวาเลมะขันยาอุละ ดาวิเอดิกิสสัญญาณ 4เจอะดิกิสสัญญาณเนี่ย2เจขันธ์ยะตากะติชะละขันธ์5บาละขันธ์5บาละเจตุกะอ๋อขันธ์5บามาอีกิสสัญญาณเนี่ย2เจขันธ์ยะบาละ2เจขันธ์ยะบาละหลุติยะตะโวกะติชะละญาณละญาณละดาวิกิสสัญญา 4 ဒီဤကဲ့သို့ခန္ဓာ၅ပါးဘုံမှာကိစ္စညာနဲ့လည်းပဲတည်ပြရမယ်မတည်ရဘူးလားတည်ပြရပါဘုရားဒီဤကဲ့သို့ခန္ဓာ၅ပါးဘုံမှာသစ္စာညာနဲ့လည်းတည်ပြရမယ်ကိစ္စညာနဲ့လည်းတည်ပြရမယ်ဆိုရင်တဏ္ဍာမာနဒိဋ္ဌိချုပ်၍နိဗ္ဗာန်ထံသာမရနိုင်ဘူးလားရနိုင်ပါဘူးဗျာဒါကြောင့်ဥဒ္ဒတိကိနဲ့နိဗ္ဗာန်ထံသာလူချင်းရကြမှာဖြစ်ရဆို ခန္ဓာကိုယ်မှာဒုက္ခသစ္စာမှန်တဲ့သိရမယ်ကိစ္စညာတဲ့နဲ့အမြဲတမ်းနှိမ့်ချခန္ဓာရတာကိုလည်းပဲသိပေးရမယ်သိရင်သစ္စာညာနဲ့ရပြီကိစ္စညာလည်းပဲရှင်းရလားရှင်းပါပါဒါပေကျုပ်တို့ရရှိကြခန္ဓာ၅ပါးသည်ယုတ်တရားကလည်းနှိမ့်ချမှာပဲညာတရားကလည်းပဲနှိမ့်ချစိတ်တရားကလည်းပဲဒါကြောင့်အခါတပပရပိုက်တွေက အရှင်သာတိဗုဒ္ဓရာသံဃာသွားပြီးချင်းအရှင်ဘုရားအရှင်ဘုရားအရှင်ဘုရားတို့အနေနဲ့မြတ်စွာဘုရားသံဃာမှာဝိပဿနာလုပ်ကိုကြည်ညာကြိုးကိုအားထုတ်နေကြသည်ဘာကိုလိုရှိလို့အားထုတ်နေကြပါသလဲလို့ပြပိုက်ဒီကမမေးဘူးလားမေးပါဘူးခုကမှအရှင်သာတိဗုဒ္ဓရာကွာဒုဟာမြတ်စွာဘုရားသံဃာမှာဝိပဿနာလုပ်နေကြသည်ဒုက္ခတာကိုအာဟုတ္တပရိညာထံ ဘဂဝတိဓမ္မစတိယဟောတတိဒုက္ခတိစ္ဆာကိုပိုင်းခြားပြီးသိခြင်းလို့အာထုတ်နေကြတာပါဟုတ်လားရသောပြရှိခြင်းခါကလေရှင်မကတ္တဗအရှင်သာတိဗုဒ္ဓရာအရှင်မမောကနာစရှိတဲ့ကိုရောကြီးပါသည်မြတ်စွာဘုရားဓမ္မမှာခြေကားပြီးတရားလို့အာထုတ်နေကြသည်ဘာကိုသိခြင်းလို့ပါလိဒုက္ခတိစ္ဆာကိုပိုင်းခြားပြီးသိခြင်းလို့ဟုတ်လားတရားအာထုတ်နေကြပါဆိုတော့ ပရပိုက်တိကသဖြစ်ရဲ့အရှင်ဘုရားဒုက္ခဆိုတာဘာကိုဆိုပါသလဲဖုရားမမေးဘူးလားရှင်ဘုရားတို့ကဒုက္ခတိစ္ဆာကိုပိုင်းခြားပြီးသိဖို့အတွက်တရားအထုတ်နေတယ်ဆိုတော့ဒုက္ခဆိုတာဘာကိုဆိုပါသလဲဖုရားလို့ခြံမှန်ပြီးမိတဲ့အခါမှာစကုအာဝတ္တဒုက္ခမျက်လုံးရုပ်တိဒုက္ခပါပဲဟုတ်လားမျက်လုံးရုပ်တိတခြားလားဒုက္ခလားဒါကြောင့်လည်းဖြစ်ပြနေလို့နော်မျက်လုံးရုပ်တိပါလေဒုက္ခ အရှင်ယောဟာလည်းပဲဒုက္ခပဲတခြားကြောင့်သာဖြစ်ပြနေလို့လားမြင်စိတ်ကလေးဟာလည်းပဲဒုက္ခပဲဟုတ်လားဖတ်တာလေးဟာလည်းပဲဒုက္ခပဲဒီဖတ်တာဆိုဖြစ်တဲ့ဒုက္ခဒုက္ခဥပ္ပကဆိုတဲ့ဝေဒနာသုံးပါးဟာလည်းပဲဒုက္ခပဲဒါဝေယောဂိဗျာရဲ့တဏ္ဍာမှာမြင်စိတ်ပေါ်တဲ့ဒုက္ခကြားစိတ်ပေါ်တဲ့ဒုက္ခနားစိတ်ပေါ်တဲ့ဒုက္ခဖတ်တာပေါ်တဲ့ပဲဝေဒနာသုံးပါးပေါ်တဲ့ပဲဒ
ဒီကတော့ကိုယ့်ရဲ့ခန္ဓာမှာရုပ်ပဲပေါ်ပေါ်နာမ်ပဲပေါ်ပေါ်ဖြစ်ဖြစ်လေးတည်းရတော့ကြောင့်အောဒုက္ခသစ္စာပဲအောဒုက္ခသစ္စာပဲအောဒုက္ခသစ္စာပဲလို့ညာရောက်နေမယ်ဆိုရင်တဏှာလက်မလာနိုင်ပါမာနလည်းမလာနိုင်ပါ
เจ้าจีเลยเว้ยที่ชาเจ้ามาลาไหนดาละขันดาบุมาญาญาติรู้ละถ้าเจ้าขันดาบุมาญาญาติผู้ที่ยึดจิตเอาไปเนี่ยสอบพิจารณาเดี๋ยวจะมาหอดเลยขามาขันดาญาญาติผู้เว้ยอุตส่าห์ไปบีบหอบละจะมาเกิดกับตัวมาเนี่ยสอบพิจารณาอย่างนั้นดูจะมาเกิดกับสุรา อีกขนาดงาบ้าเยาว์มาโยเอาโมเอาหนิวเอาหอมาได้ธรรมะกติกาเฮ้ยล่ะที่อาตมาเข้าไปหัวหน้าตัวเล็บขนาดว่ามาโยโมว่าหนิวเอาบ่เข้าเย่ธรรมะกติกาบ่ฮู้เลยเอาไงล่ะจะเป็นธรรมะกติกาพิจารณาอยู่พิจารณาสุขขนาดงาบ้าว่ามาโยเอาเล่ห์หัวมาโมเอาเล่ห์หนิวเอาเล่ห์เอ้ยขนาดงาบ้าว่ามาโยมาโมมาหนิวเอาหอมาได้ธรรมะกติกา ทูดูบาเบยกุญแจไปกันเลยเบยอีขันดางาบาบุมาโยอโมอ๋อนิงวยอ๋อจิมาตาเลยจะมาโนจะมาปฏิบัติหน้าพุกุพิเมยกุญแจไปกันเลยขันดางาบาบุมาโยโมนิวอ๋อจิมาตาเลยจะมาโนจะมาปฏิบัติหน้าพิเมยเอยกุญแจกับวิปัสสนาที่อาโกอาตุเบอาตุจานยาโตเลยเบยขันดาบุมาโยอโมอ๋อนิวอ๋อมเจจะมาโนจะมาปฏิบัติหน้าพุกุพิบาบละ ธรรมานุธรรมปฏิปันนาปุโกมังฟีไกโตเทจจะธรรมะเนี่ยมาบัวมาในบางญาณนั่นเองปุโกพิบัติมาละเจ้าว่ายกิมยากะอีบัวมาแม่ยาวกุญญาญาชีบีในบางกุมีนั่นเองเทจจะธรรมะในบางญาปัตตาปุโกพิจิวายิพยาสุยขันธ์ห้าบาเยบัวมาโยอ๋องเจียมเลยโมอ๋องนิเวอ๋องธรรมะได้เลยธรรมานุธรรมปฏิปันนาปุโกพิบีในบางกุยาวเมเชื่อไหมล่ะ จะเป็นโอนาเด็กเนี่ยนี่เป็นขันธ์ตัวยิ่งใหญ่จะมาได้พิจารณาสุดจุดมีอย่างที่ยามากาศชาลาทุกขติชาลาชาวยกิมยาตันนามาพอบียงบุเดปอได้บ่ได้ติชาลาทุกขติชาลาชาวยจุดขันธ์ตัวตัวลงดีทุกขติชาอีเวลุไม่ยามันเนาะขันธ์ตัวก็บาเป้สงสารปอลาปอลา ปูเดเอเดลเราเดียวเดียวเต้าเดียวเต้นเดียวสุดเดียวปิสุบังขันดาอุปาทานเนี่ยขันดาพอละเลยปฏิสัมภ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 ิ
ရှင်းပြီနော်တခါရောက်ပြီလာကဆက်လဲပဲကြည့်လိုက်မှာဆိုရင်ဘယ်ရုပ်ဘယ်နာဘယ်ခန္ဓာပဲကြီးကြီးဖြစ်လိုက်ပြက်လိုက်ဖြစ်လိုက်ပြက်လိုက်မမြင်ရဘူးလားမမြင်ပါဘူးခန္ဓာမဆက်တည်တည်ဖြစ်နေတာလေတခြားလားခန္ဓာ၅ပါးရဲ့ကိစ္စလားခန္ဓာမဆက်တည်တည်နဲ့ချုပ်ပြောင်းနေတာလေတခြားလားခန္ဓာ၅ပါးကိစ္စလား แล้วอีกขณะงาบมาบากิสสาสิบาเลยภิกขิสสาภิกขิสสาสิเดบากิสสาสิเดภิกขิสสาภิกขิสสาเวคาเวจิจิเวชิเวจิจิผิดละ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 ถ้าไม่ยอมเวคณะมะเสตะตะเตผิดเวนี่เดกิสสากะบางาบายะกิสสาโอ้อีขณะงาบมาภิกขิสสาภิกขิสสาไม่สิเดอมันติดากะตะชะละญาณละญาณละครับเวกิสสาเนี่ยญาณเนี่ยบ่าว ไอ้ที่กิสัญญาญีเห็นกตัญญาบ่มาเนาะกิสัญญาญีเห็นกตัญญาบ่มาครับเป็นกิสัญญาญีที่ตถาคตตอตัปปันตีลุกานี่ญาณหลุ่มหมายมาเนาะกิสัญญาญาเห็นตถาคตตอตัปปันตีกานี่เปล่าครับท่านยกขันธ์5บ่มากิสัญญาเนี่ยชื่อมาปวงญาติโดยเฉพาะกิสัญญาญีเห็นเป็นญาณบ่มั้ยกตัญญากตัญญาที่ตถาคตไม่ญาณล่ะ เอ้ยยกขึ้นมาได้ตันตมากตัญญาสุเตแม่ญาพอละมาสุยไอ้ที่แม่ญาก็นิพพานน่ะนิพพานน่ะพอละมาสุยไอ้ที่แม่ญาก็นิพพานน่ะนิพพานน่ะพอละนิพพานน่ะพอละนิพพานเวตุญูยิงกั้นฉันแต่วินแม้ว่านิพพานกูมีอ่ะมั้ยแต่ว่านิพพานเวตุญูยิงกั้นฉันเนี่ยญาณนิพพานเวตุแต่วินเนี่ยญาณนี้ตะชะละแม่ญาล่ะใช่มั้ยล่ะเอ้ยถ้าจะแม่ญาพูญญาโลยินญาติมาได้พระสุยตะชะเวโกมาไม่จริงเลยกุขันธากูเวจริง เอาล่ะไปจี้อ่ะมั้ยครับเวโกขันธากูญาณเนี่ยจี้มาได้ขันธะตะบ่อมังกันติอมังกันมีบิปัญญาปุญญาญาไปสุดโกขันธากูญาณเนี่ยจี้ได้ด้วยปัญญาปุญญาญาไปยันตะเพตั้วดาดิเชกุมารตากัตตะปะบาเว
ชิงกุมารตากัตถะเลยเนาะยะโสภยาตาตนามาเตียฮอดะเนี่ยมาอสันตะเจฮอดะด้วยเอตะเจยาตาติชาตาชิงกุมารตากัตถะล่ะชิงกุมารตากัตถะดิคันธะบรมญาณยောက်ได้ด้วยเนาะสู้ยันตาผิดมาตัวล่ะไอ้ดิชิงกุมารตากัตถะดิคันธะบรมเนี่ยสอภยากา ตาวุฒิปิมมังสีรงชวยจ้องจ่ออีมาญาติชวนเปิ้งตะเถนตုံးลงอยู่บาเลยฮล่ะโทคามาชิงกุมาตากัตถะวะก็เลยเปอนวันโตมาตะเถนไม่ตုံးล่ะยะโสพยาก็ตาวุฒิเบสีรงชวยจ้องจ่ออีมาตะเถนตုံးเลยฮล่ะชิงกุมาตากัตถะวะก็อันตวันโตมาตะเถนตုံးเด้ไม่ตုံးล่ะโทคามาญาติยောက်แต่คามา ဗြဟ္မကြီးကအနာဂံဗြဟ္မကြီးကသာရောက်ပြီးရှင်ကုမာတာကတ္တဝါကိုရှောက်ကြတယ်လို့ဖတ်ရမယ်နော်အနာဂံဗြဟ္မကြီးအဲအနာဂံဗြဟ္မကြီးကရှင်ကုမာတာကတ္တဝါသာမလာပြီးရင်အမေဘုရားမြတ်ဘာကြောင့်ရှောက်ကြရတယ်လဲဆိုရင်အကြောင်းကျိုးရှိတယ်လို့ဘာရှိတယ်လို့လဲအကြောင်းကျိုးရှိတယ်လို့ဝါကျိုးရှိတယ်လို့ဘယ်ဘုံပဲနေကျိုးရှိပါတယ်ဆိုရင်ရှင်ကုမာတာကတ္တဝါလောင်းနေဘယ်ဘုံတရာမြတ်စွာဘုရ
ကျန်တဲ့ဘာကိုဆန်းကျဲတဲ့တရားဟောပြတဲ့ညမှာအများဆုံးပဲအများဆုံးပဲဆိုအဲ့တည်းဘွယ်သူပေးတဲ့ခါမှာရှင်ကုမာတကတ္တဝါအလောင်းကလည်းပဲအဲ့ဒီအဲ့တည်းဘွယ်ရရင်လေဟုတ်လားအဲ့တည်းဘွယ်ရရင်တော့အဲ့တည်းကဘယ်တရားဘယ်တဏ္ဍာမှာလဲဆိုရင်ဆန်းဆန်းကျဲကျဲဥပမာဥပမေယဟာပြီးတရားတော်မှာဟောတဲ့ညမှာအဲ့ဒီဘွယ်ပေါ်တော့ဆန်းတဲ့တရားတော်မှာဟောပြတဲ့ညမှာအဆန်းတည်းဘွယ်
ဒီကတော့မြတ်ကိုပြင်ပြီးလေခေါင်းထဲတည်းတည်းဆုံးမကဖူးလားဖြစ်ပါရဲ့ဒီဆုံးကပြီးစကားလာရှင်ဘုရားဒီကြောင့်မြတ်ဒီနောက်အနာကပြုမှာဖရာကြီးကဓမ္မမှာဟောဒီရဟန်းကဲ့သို့အစံတည်းတည်းဥပမာဥပမေယဟာပြီတရားဓမ္မဟောပြတဲ့နေရာမှာဤတည်းတည်းရမြတ်ဆုံးရံဖြစ်ရပါလို့ဤသူစုမတောင်းခဲ့ဘူးလားဖြစ်ပါရဲ့ဒီအဲ့ဒါတော့တောင်းပြီးလေခေါင်းထဲကျင်းမိကြခါမှာ ကတ္တဗာမြတ်စွာဘုရားရဲ့ရပါရောရခံပြီးတရားဓမ္မအာထုပ်ပါတယ်ဟုတ်လားကတ္တဗာမြတ်စွာဘုရားပွင့်တဲ့ခါမှာရခံပြီးတော့ကဲတရားဓမ္မအာထုပ်ဘူးလားအာထုပ်ပါတယ်အာထုပ်냐တော့လည်းပဲညာခွညာကမရဘူးမရတော့ကတ္တဗာမြတ်စွာဘုရားလည်းပဲဘိနိဗ္ဗာန်ဆံသွားပြီးတဲ့ခါမှာသာသနာကဆုတ်တော့အမျိုးမျိုးဖောက်ပြတဲ့အမှုရာတွေမရတော့မြို့ကောင်းသားငါရောက်တဲ့ရခံပြီးလေ တမီးပြီးတော့တောတမှာတောပြီးတရားဓမ္မအထုတ်ကြတယ်သာသနာဟုတ်ဆုံးသွားပြီသာသနာသိပြီးတော့မကောင်းတော့ဘူးဒီတော့တို့ဒီသာသနာမကုန်ရင်မညာဖူညာရအောင်ကြိုးစားပဲဆိုရအနေအပဲရန်တော်၅ပါးဒီတောတမှာသွားပြီးတရားဓမ္မအထုတ်ဘူးလားဒီအဲ့ဒီရန်တော်၅ပါးဒီတောတမှာသွားပြီးတရားဓမ္မအထုတ်တဲ့အခါမှာတောရဲ့မြောက်မှာဝါကြီးဆုံးရဟန်းကရဟန္တာဖြစ်ရပါသည်နော် ဒုတိယဝါအကြီးဆုံးရဟန်းကအနာဂတ်ဖြစ်ရပါသည်ကျမ်းသာသုံးပါးကဘာမှမဖြစ်ဘဲနဲ့သိတိသေးသွားတဲ့အခါမှာသူပြိနတ်ပြိအစုံစံဖြစ်ရပါသည်နော်ဝါအကြီးဆုံးပရိကဘာဖြစ်လဲရဟန်းသားဖြစ်တယ်ဒုတိယဝါအကြီးဆုံးပရိကနာဂတ်ဖြစ်တယ်ကျမ်းသာသုံးပါးကဘာမှမဖြစ်ဘဲနဲ့အဲ့ဒီဝါကဆုကျူပြီးတဲ့အခါမှာသူပြိနတ်ပြိအစုံစံမကျင်သေးရဘူးလားမကျင်ပါဘူးခေါရမဖရာလက်တည့်ရောက်တဲ့အခါမှ
ตัวเราเป็นอนาคตพิจารณาเราไปยังไม่รู้แต่ว่าการดูแลเชื่อกูมาแต่กัตถวาไปดูบาลีเจ้าว่าการไปกูได้ไม่พิจารณาพิจารณาไปอาทิตย์อนาคตพิจารณาเลยแต่ว่าการดูบาฮีอาทายุสีพิจารณาไปอาทิตย์อนาคตอย่างนั้นพิจารณาอากูเชื่อกูมาแต่กัตถวาเราไม่ยอมเชื่อแต่อนาคตมีมาจีเหรอ ดูกาทุกอย่างว่าจีโจยังทบาเวอนาคตพิเนตีโจพิมาดีว่าจ้าบีอนาคตพิมาลูกพิยาวลาชาเดอีเกตุอาจารย์โยชิเกตโตเจ้าไอจีอนาคตพิมาจีจีเชื่อกุมาตะกัตวาธรรมะลาวิเดเปกุเปกุยังยังยังวามีก็อีเจ้าโวจีจีและเดนิคานะจูมาดีโคโลเดที่ว่าเดคานะพิสเลติเจ้าบาเดยังยังเนี่ย ข้อที่เจ้าบุญยี่ดียาขามาข้อรู้เจติขามาเจ้าบาเดมั่วอยู่ละยังยังเนี่ยข้อที่เจ้าบุญยี่ดียาขามาข้อรู้เจติขามาเจ้าบาเดทุกขามาปุณณะเสียอีกาเทวีกู
那这边一定的好意，到我以后包住那猪八路开发的，不开不啦？开着这边个一到我以后包住那猪家看嘛，一把抓住来，所以没人抓住的，你家看着，把抓住来。谁阿姨没人去包住，不来看嘛？谁阿姨个这边一定没人去送不来吧？谁个三辈猪八路都没开用啦？ 看见干嘛？那么那个欧洲蚂蚁干爬过对呀的，欧洲蚂蚁干爬不呢？那那把干爬对呀的，欧洲蚂蚁干爬爬爬的，还得欧洲蚂蚁干爬对着干嘛？是阿姨爬过对呀爬的，比如说，还得爬过来送不来，结果现在被丢都没看用了。除了干嘛？这边干谁都在干嘛？都能把干，懒得跨过对呀爬的，爬对呀爬的。 谁家的懒得跨过对呀？怕的就比如说谁家一个，还得懒得跨过来把送不来吧？结果社会都把都没开明了。我干嘛？这边个都在看嘛？也是个对呀的，怕对呀的。谁家的也是个对呀，怕的就比如说谁家一个，还得也是个来把送不来吧？结果社会都把都没开明了。看见看嘛？这边个谁都在看嘛？这个都把都嘞，这个来就搞对呀，怕的怕对呀，怕的。 谁家的？这个来对呀，怕的路标了。谁家一个？哎，你那个来把送不来，些设备都没开用啦。你看见看嘛？这边个设备都下不孬，哎，都在看嘛。包括设备也来水，当时那设备都没对呀的，把都下来。我干嘛？这边个谁家的？当时那设备都没对呀，怕的路标了，哎，那个来送不来，些设备都没开用啦。 我干嘛？这边个谁都在看嘛？打这个对呀的，把对呀嘞。谁家的打这个对呀，把这路标在看嘛？谁家一个？哎，打这个这边送不来吧？结果设备都没开明啦。我干嘛？这边个谁都在看嘛？那个给我打对呀的，把对呀话嘞。我干嘛？这边个谁家的谁都在看嘛？那个给我打对呀话嘞。 那个我都要把这路标到下一个，这边一定那个，明年再的，明年再的，谁过来把路标来得的？好了，那个一路在看嘛，一定那个明年再的，明年再的，谁过来把路下一个不叫了？哎，路标比较看嘛，那个比方一个，什么呀？什么呀？奶奶，就叫表带没有上面个，没说别的，他妈装备叫没吧？没说别的皮夹的，但什么呀？没得吧？没下午啦。 一没呀，皮皮阿哥没说皮阿弟了，搞没说皮阿他妈妈，你阿在这里找我搞过，搞钱大位不多嘛，皮不皮还嘛，家家是皮阿弟没说皮阿他妈多比较，一没皮阿哥没法没说皮阿皮家的，但是皮阿妈大他娃路，叫他皮人，哎的那个皮阿姨啊，乖，找我多好啦，哎，一个做那个皮阿姨个乖，表多的看嘛，那那没到人家家话哟。 先姑妈大家的话，刚才说不要他妈多一点，那个别买一条，那不没得，叫你们那个别买叫我们下午了，下午他不就看嘛？先姑妈大家的话，干嘛了吧？什么呀？当铺收的，把个收完的来赔呀？没必要，当铺收完的来，把个收完的来赔呀都没有了。我刚才说别个，其实姑妈大家的话，当铺收的没也看到过一把呗。 账户收的，底下啦，酒店看到过一啦。这都买不的，疙瘩，疙瘩，地瓜子呢，就都看到过一个账户一年，就在路买呀没，就都看到过一个，底下啦，账户啦。哎，老干嘛？账户，账户收的，随便上的，没的，跟你说的，跟你搞的不行啦。他们有账户嘛？地方，所以随便上的，没的，那么报名来对账户收的，大家是要啦，叫是要啦。 <咳>八点四十五，随便上的，干的话得四十五，叫谁一位，都做八位，都做耶。看他阿爸口袋账户以下那位，好了，看他阿爸说的，都在要价高不行啦。等他收的，都得要价高不行啦。看他阿爸个都在要价，等他个都得要要价，一旦他妈的，他妈的。他们都看他阿爸说的账户以下，看他阿爸说的都在要价来去。 等他收着都留要价来去，不就啦？这个一看那个也对嘛，个些七八、个些十八都赔的那么少啦。哦，看那个那个都在要价，等那个都留要价。
ปีนี้ยานี่ขมิ้นน้ำมาปมยานี่จะขันธ์ก็เจ้าบุญดีเกิดตายเสียลาเจ้าเสียลาเนี่ยนั่นจริงเจ้าเสียท้อคนนี้ก็ยูยูเจ้าบุญดีสิบปีฉันจะตัดวัดดีสิบปีรอเจ้าเจ้าเสียก็จะรู้จะดูขันธ์ก็ยิ่งมาเลยเว้ยขันธ์ก็มาสุดแต่ตัวเจ้าจ้าแต่น่าสุดแต่ตัวเดียวเจ้าก็จะชอบก็จะชอบไปดีเกี่ยวนี้ตัวเจ้าจะเช่าลาเจ้าเสียขันธ์ยี่ลา ตัวอีกขันธ์ก็ยี่ก็รู้ได้รู้ได้เจ้าเกล้าเจ้าเกล้าที่ชาเจ้าละอ่ะมามีรู้ละมันก็มามีได้เนี่ยเนี่ยที่ไหนมาสู่เจ้าเสียอีบ้าขันธ์ก็ว่ากันตัวเจ้าเจ้าแต่หน้าก็เลยแต่ไปตัวเจ้าเจ้าก็จะชอบก็จะชอบไปที่ก็เลยสิ่งที่เราจะอีกขันธ์ก็ยี่ที่ตายเสียละสมัยเสียละเจ้าเสียละ ตัวเด็กวิจารณ์เจ้าเจ้าบุญเนาะไม่เจ้าบุญที่ใครยี่ขันธ์ก็กูเจ้าเกล้ากูขันธ์ก็เลี้ยบเจ้าบุญตัวเมียขันธ์ก็เลี้ยบไม่เจ้าเจ้าด้วยแต่ขันธ์ก็ในขันธ์พอว่าระยะละบ่ในขันธ์ก็ต้องขันธ์พอเจ้าเลยพอเจ้ารู้ต้องขันธ์ก็ที่ขันธ์จะเจ้าเราไม่เจ้ารู้ละจะไปขมิ้นด้วยแต่นั่นบ่ปัจจุบันเดียวเทวีเราไม่เอาพี่ละเลยไม่เอาพี่จะเจ้าบุญในกูไม่เชื่อละ เราไม่จ้างกันมาเต้าเยาเต้ากับอะไรเต้าโลเราเลี้ยงสวยเต้ากับอะไรไอ้เด็กเต้าพูดดีชอบตัวไปเลยเต้าพูดดีว่าละตาดีที่ชาติเราละมาเจ้าเลยละคุณก็เจ้าเดียวสู้คือเราเจ้าไปละแต่ไม่ขันธ์กูจีดีที่อะไรเต้าพูดยีละขันธ์กูก็เชื่อใจไม่ใช่ปะเอ็มน่ามาเสียบิสนาเดเต้าพูดยีเอาละกันรู้ตัวบ้างละกันรู้ตัวบ้างละ อาจารย์ทำไมจู่ตัวไปเนาะอาจารย์ทำไมจู่ตัวไปเอ็ดาติชาเจ้าละอาม่าก็ไม่รู้ละรู้จักอีอ๋ออีขันธ์กูจีดีแต่โมยเนี่ยจู่บ้าละสิบปีฉันจะตัดตัวเด็กก็ยังทำนายบ้าละตัวเดียวจะจีบ้าละรู้มันกันดีแต่โมยมันดีเฮ้ยละเอ็งอุปยันโดมาไม่เข้าบ้าเปียโนเนาะแต่โมยมันเจ้าเสีย ที่มันที่เกเอ็มเบียนจะว่าเอามาละเบียนเอาเนาะเจ้าเสียก็มันไม่ได้ยินเราพาเลยยังไม่เบียนมาท่านนั้นครับเสกข้าวบีเบียนมาเว้ยแกเบียนจะว่าสุดยอดเนาะขนาดงาปากกาพันเนี่ยจูไอ้ที่จำวิญญาณมาพาสุดเลยโคตรเลยโอ้ยกุญญาทีเจ้ไอ้กูยังกูยังมันยังจะเข้ามาโอ้งาไม่ได้มูดีไปตัวไม่ พาเราไปเราไม่พาลูกมันยังลูกไม่รู้ก็รู้ว่าไม่ลูกกิจการไม่กูจังสิสินทรัพย์จะไม่รู้ละเนี่ยเว้ยไอ้ยาได้ยอมได้ข้ามมาไม่ได้โมเดลพี่ว่าไม่ลูกกิจการไม่กูจังสิตัวนี้จะกัดยาละจังโมยิโคลุดาละเนี่ยโมเดลเนี่ยข้ามมาเสียเสียลูกที่กูรู้ว่าจะกัดยาละจังโมยิมีเจ้าดาละเนี่ยข้ามมาไม่ได้โมเดลรู้ว่าไม่ลูกกิจการไม่กูตัวเจ้าเสียงเจนี่จะกัดจังโมยิโคลุดา มันได้ยาวเลยรู้ว่ามันรู้ยากกว่ารู้ดากะมีเจ้าดาทำไมที่การมาดูแล้วที่การปูน่าเสียอีกะยศว่าพยาเราไปรู้ไม่ยังไงเนาะปูน่าเสียสุรากาที่ข้าเราพยาละทำไมสุรากาที่ข้าเราติดขับบุกุลาเจ้าอยากกินยากาติดขับบุกุบาเวยศว่าพยาขับปูน่าเสียอีเจ้าดูอารมณ์กาติดขับบุกุติดขับสุรากาเจียนเสบอเนาะ ไม่เนี่ยพูดยาวจริงเสียพูดกูไม่ได้ที่ท่านติดกับพูดกูละเขาไปเจ้าดูกับไม่เนี่ยพูดยาวจริงเสียสุดาติดกับพูดกูจีบไปรู้ไม่ยังไม่ทำไมสุดากับที่ท่านติดกับพูดกูละทุกการเป็นสวบยากะทำไมทุกการพูดน่าเสียอีกะทำไมฮอดีเจ้าโมยกูปาดูเนี่ยจูบามาใครอุ่นละปาดูสุดากะเนี่ยเป็นเนี่ยปาดูกับว่าเลยไม่ใช่มาตัดสวบยากะวันนี้ยา มันจะมาตัดสวดอะไรกันก็เนี่ยเด็กเวทที่กับพวกกูที่ไอ้ที่ตัวยี่กูปัจจุบันเนี่ยทุกเจ้าข้ามมาปัจจุบันแกไม่โดนมาตัวยาวละไม่โดนสวดกันเวชาลูกไม่ยามเองไม่โดนสวดกันที่ชาลาเวชาลาแล้วเสวยตัวเบียนเนาะที่ข้ามมาดูอุดมมาอีกับพากูมาตัวยาวละไอ้ที่อุดมมาอีกับพากันที่ชาลากอดาอุบายาตาลากอดาเนี่ยอุบายาตา อุดมมาอีกภาคกัจจาละกอดาอุบายาตาละเราจะไปกัสเสดุโยลันนะความดุยาวละลันวะกัวิจิกิจารุมายามันเนาะ
แล้วนักว่าสุดากับที่เราวิจิกิสาละแล้วเดี๋ยวก็เสด็จดูพี่น้องที่เราทำมาดูนักว่าตัวด้วยเลยยี่สิบด้วยอะไรพัดด้วยอะไรยี่สิบสุดากับนิเวศนาที่อ่างว่ายี่สิบกับว่าเลยนักเสด็จดูดอกพัดด้วยอะไรเลยที่เกิดที่เขาด้วยอะไรพัดด้วยอะไรเสด็จสุดากับอุปาทานเนี่ยขันธ์อ่างว่าลุ่มไม่ยามเลยเสด็จสุดากับว่าเลย เฮ้ที่ข้ารู้สูตรเด็ดเพื่อการอิจฉาโมยกุศลดูเด็กข้ามาน้าพ่อตัวดูบาสเลยสวยแต่เรื่องนี้สิ่งที่ยงกูดูยากเด็ดพันเด็กว่าดูบาลีน้าเสด็จดูเบียนดอกตาเด็กไม่ดูยากหรอกเฮ้ตอนเรื่องนี้สิ่งที่ยงกันน้าเบียอายุกำลังลุ่มไม่ยามเลยแต่เรื่องนี้สิ่งที่ยงกันที่เท่าไรน้าเบียอายุกำลังลาน้าเสด็จดูดอกตาเด็กไม่ดูยากหรอก อาทิตย์สุรากะที่เราไม่รู้นานียากะตั้งนานบ่เนาะนานียากะตั้งนานกะที่เท่าไรตั้งเด็ดละเราต้องเสด็จดูดอกแก่นักก็ไม่รู้ยาวละนักก็ดูยาวไอ้ที่นักก็ไม่เห็นเส้นเดียวไม่เห็นเส้นเดียวเสียยี่กับมันยาวละทำไมนักสุรากะยันดานักก็รู้ไม่ยามเนาะนักสุรากะที่เท่าไรยันดานักก็ละ ทวีอีกตัวพยาสิงห์ก็สิงห์กูมาตะกัดบ้ากูพี่ไปไล่เด็กข้ามาเมนโดสวาเลเบวิชาสุดาวิชาที่ที่เราขันดาละทวีวิชาที่บ้าขันดาที่ขันดาบ้าขันดาเลยพระสุเดชก็ได้อุบายอะไรที่เราขันดาละทวีก็ได้อุบายอะไรกับบ้าขันดาที่ขันดาเป็นเนาะเราแล้วนักว่าสุดาที่เราวิจิกิสาละ วิจิกิจารีปะคันดาเดินข้าวเล็กคันดาปะคันดาเลยน้าเสด็จดูดอกแกยี่สิบไม่ดูยาวละยี่สิบสุดาบาบาเลยนิเวศนาที่อ่างว่ายี่สิบนาที่อ่างว่าเลยที่ข้าละคันดาละคันดาอีเวนอ๋อท่านพี่ที่ข้าจะมาดูสิ่งกูมาตะกัดว่าดีไอ้ที่เจ้าผู้กูดูแลเจ้าข้ามาคันดางว่าเขาแต่ทำกูเนี่ยเป็นเนี่ยปอดุนแต่ดูแลเจ้าข้ามาแกวิชาตัวไม่ดูอยู่ละ ทวีอดีตวิชาโกอีแตงทำมาสุยวิชาสุดาไม่ได้ยอมพ้นลงไหมที่จะไม่ได้ยอมพ้นลงนักที่ชาลาวิชาลาทวีวิชาสุดเด็ดเหมือนดวงตัวยามาสุยแล้วขยามาลาพิพิจิวามาลาจะจะตามว่าเสียงตามว่าเสียงดีภาษานาดีวิชาลายวิชาเวรุปสมาติเวอดีตวิชาเยี่ยพิพิจิวเล็บมีอาชูเวไม่ใช่ว่าล่ะ为啥来？他为啥来？为啥来？他看到没？他看到没？对不呀嘛？喏，这个三百年的修买所以，底下对呀嘛啦？批别对呀嘛啦？他为啥个不修买的？你看他们所以为啥个？等看他批要接受不买？等看他个为人批要接受不买？有啦！哎，为人批要接受不买？为人收到底下来看到啦？ 看大家也我欧美，伢也欧美，底下欧美，他大家个名也在那嘛。为啥收的没弄来？咱们看问的皮皮秀，怕是话没？皮皮秀，为啥也不嘛？咱们看问的皮皮秀来嘛？所以为啥个皮皮怕得啥？你那娘个没？你那娘个没个怕得啥？没个得啥？为啥收的皮皮裤？没个得啥的？没个得嘛？所以。 该为啥比较？你看他，你看他比较为人难，受不着老话欧么啦？但他东西也没错误啦。但他东西也错对，那看他家话欧么啦？那看他没压抑，那看他没压抑，他到底在哪里办啦？哪里办个法子啥？他为要给压抑，但他嘛为啥说的？这个没弄家来，那么干的皮皮秀，什么啦？ แต่ก็ยกขึ้นมาให้ท่านนะมาเมียช่วยยินเสียงสูงยินสูงแต่อุดมอีกอ่ะพะก็จะอุบายอาตาบ่เนาะก็จะอุบายอะไรที่ท่านละทอดาละแต่ว่ายกขึ้นมาให้ท่านนะมาลูกไม่จำมูเสียงสูงสูงแต่ทอดาที่อ่ะพ่อหลายเลเวลแต่ทอดาเสียงจังแต่ทอดาเสียงดีภาษาหน้าดีทอดาดีทอดาสกิลิเวทอดาสกิลิเวตีเวบ่าแต่ก็ทอดาเสียงกูยันเนี่ยที่มาช่วยที่จะพิจารณาพี่เบี้ยพิจารณา แต่เวลาทอดาสิกะพี่เบี้ยนี่นายนางกะพี่เบี้ยแม่พี่เบี้ยแม่ก็เอาสูเย่ตัวกับลิงจีว่าตัวกับทอดนาตาอุบาตาลีลาวาอุมลาแต่เจ้าโยกมีอะไรท่านนามาทอดาสิเวนไลน์พี่เบี้ยสูบาเสียมละ
ยาวยาวกุญยากาขันดาโกสุเดตามวิโกเสดุเดคามาแกน่าวบาตาตุยามะยานะควาบาตุยามะยานะควากาบาเนตุวิสิกิสาโอ้ยกุญยากาแม่ยานฟุญญาจับวิญญาตัวเดียกูอัตุวิอัตุจันยาตัวเลเปพยาบุมายูมานิเมเดียบุมายูมานิเม แต่ก็มายูมานี่ไหมเสียทำไมว่ามายูมานี่ไหมสุยยูมาจริงๆที่ท่านลาวิจิกิชาลาไอ้ที่ลันวาสุเดวิจิกิชาเลขาเอ๋ที่ยากูกล่าวว่าอามาตุพิโตบูจะชาดัลลามายูนูลาจะไปมายูจิมูดีตันเดียชิมูดีที่ท่านลาวิจิกิชาลาข้าเจ้ายกุมยาตันนามาตันเดียชิมูมายูจิมูสุเดวิจิกิชาเวนัยนัมขันเนี่ยพิเปชัวเมเชื่อไหมล่ะน่าเสียดูจะกับว่าตุยาวาเลย ยี่สิบตัวยาเลยบาดตัวยาวาเลยไอ้ที่ยี่สิบสี่บ้านเนี่ยดูเลยนิเวศนาที่อันหน้าว่าแกนิเวศนาที่อันหน้าว่ากับว่าที่เรื่องส่วนใหญ่การไม่สันดาห์นิเวศนายาว่าดานิเวศนาวิจิกิจานิเวศนาไอ้ที่นิเวศนาที่อันหน้าว่าที่ติดชาลายี่สิบละ อ๋อยกมีอาการไปเจอเจอมายี่ลองทำมาสวยแต่อู้ลองเนี่ยไม่เต็มอู้เนี่ยอู้ลองเนี่ยเสียอู้ลองเนี่ยจะใช้ยาวได้ยี่สิบกับป้าเทือดูแลโทษดูบาเวยกมีอาการตั้งนานมากันไม่สันดานอยู่แล้วนะเขาจะรบบาพี่อาจารย์นี่วันนี้เขาจะโทษได้ที่อาจารย์วันนี้มาสวยยกมีอาการที่อาจารย์มาอัตวิอัตวิญาตัวเล็บแต่มาดีปีนี้ยาวเอาไม่ละรบบาที่โทษได้ที่นั่นไม่จะเอาไม่จะเอาไม่จะวันนี้มาสวยฮัลโหล แต่ว่าที่พิจารณาไปยาบาลออกมาเลยยาบาลมาแล้วแต่ว่ายกิมยาที่อาตมาอัตุเดชขามาแต่ว่าที่พิจารณาไม่ยาที่ใดที่ไม่ได้ส่งที่ใดที่จะจัดแล้วนิเวศนาที่อาหัวเจ้าละถ้าเกิดไม่เกิดสกิมโยเกิดตามมาจะไม่มายาตากาติชาลากรรมสันดานิเวศนาละรู้ไม่จัดตากาติชาลาพิจารณาจิเวศนาละไอ้เจงก็เจงตากาติชาลาที่นั่นไม่ได้นิเวศนาละ สิ่งที่เราเห็นเนี่ยเอาล่ะตอนที่อาชีพเราทำเนี่ยเราจะรู้สึกว่าเราจะดีกว่าคนอื่นแล้วแต่ว่าอย่างนี้ก็ไม่ยังพูดยังรู้ยังรู้ที่อาตมาอาตุบิอาตุญาตุเลยไปไอ้เด็กนี่เวลาที่อาอาบัตบ้าบ้าเวเนียพี่เบี้ยเผยมีบ้าโตมาเลยนี่มาเวลาแกยกิมยาที่อาตมาอาตุตาคุยเอชีบีพี่เบี้ยก็มีญาเวลาอารมณ์พี่เบี้ยมีญาเวลา ตาดูบาบีตาดูตัวบาบีเจตัวบาบีเจอาจจะยกยี่ขนาดงาบ้าอยู่นานนับบุมาพี่เบี้ยก็จ้าจ้านานนานเส้นยิ่งเล่นเล่นเปียบเปียบตาจะมีเงาเวลาตาดูตัวบีนะตาดูตัวบีพี่เบี้ยก็ว่าจ้าจ้านานนานกากานานนานปั้นปั้นนานนานมีเงาตัวเล็บเป็นมีเงาที่ตาดูละอยู่นานที่งาบ้าก็กังวลทารุละ เขาโยกิมยากาพี่เบี้ยตัวกูจ้าจ้านานนานกากานานนานเส้นเส้นเล่นเล่นมีนิมายุพยาสวยกามิสันดาหนีเวลาหน้าเขาได้รบบาลาเลยแล้วมันแค่พี่เบี้ยชูไปบ้าพี่ว่าจะหนีเวลาหน้าเขาได้ทอดาลาเลยเว้ยพี่เบี้ยชูโลหนีเวลาหน้าเดียงอาบากูอยากทำนามาเก็บเบี้ยตัวมาสวยพี่เบี้ยกูจ้าจ้านานนานเส้นเส้นเล่นเล่นเดี๋ยวเวลาตาตาตุยามีอาบาลีเว้ยเสียมาวิเสียมาวิเนาะ นอกเสบีตูเดคาวาตาตุยาเลยเล็กๆก็ตุยาเลยพาตุยาเลยอาจารย์จะกล่าวมาเลยเลยมาเองกับนวัชีเลยชีรากาเนจชาวเลกาเนจชาวกาวกาตะลงเป้าหมายสุยเลยมาเองกับนวัชีเลยยกิมยาตันนามาเลยไปเกอุบาดานะขันธ์งาบามีสิรุละไอ้ที่อุบาดานะขันธ์งาบาดีบาเนตู ถ้าเป็นอุปาทานในขณะงาว่าเขาเลยเล็กๆพอละแต่การยกมือก็ไปขณะกูมาแต่หน้ามันน่ะได้ยินจะมาสวยเนี่ยอยู่อุปาทานในขณะบ่เลยพี่เบี้ยชูเวทนุอุปาทานในขณะบ่เลยไปเอ๊ยยกมือก็อุปาทานในขณะงาว่าปวดใจปวดใจพี่เบี้ยพี่เบี้ยพี่เบี้ยรู้ชื่อมาสวยอุปาทานในขณะงาว่าก็ที่ท่าละขณะละอ๋ออีขณะมาพี่เบี้ยโทษได้สิว่าแล้วมันก็มีอะไรก็ที่ท่าละเนี่ยละ แต่ไปขันดาวมาเนี่ยยาวเองขันดาวมาแล้วตีไหมพี่เบี้ยกูเลยไปมีไหมแต่ถ้าขันดาวเนี่ยมีมากไปยาวไหม
ဒီတရားရုပ်ကြီးများသံသမာဥပါဒနဲ့ခန္ဓာငါးပါးတစ်ပါးပါပေါ်တိုင်းပေါ်တိုင်းတာလည်းမသားရနဲ့သောတာလည်းမဖြစ်နဲ့မတိမသားလည်းမနေနဲ့ဖြစ်ပြမရရှုပါရှင်းမလားနောက်တပည့်ကဆက်တူတော့ဘာသာတို့ပြန်လဲတာလည်းနဲ့စီစီတော့ဘာသာတို့ပါလေတာလည်းနဲ့စီကြုံ ဒီတာလည်းနဲ့စီတီယုံဆိုတာကတခြားလားငါဗျာအယုံကာမဂုဏ်ဆိုတာကအရှင်အတ္တအနတ္တရတာကိုကြည့်စရာဒီအလိုရှိရနှစ်တည်းဟာတာယာဗျာနှုတ်ဟာတဏှိစိတတဲ့အရှင်မျိုးဆိုယူပါယုံမရှိဘူးလားအတ္တမျိုးဆိုတတ်တာယုံမရှိဘူးလားအဲ့ဒီအရှင်အတ္တအနတ္တအရတာအတွေ့အထိဆိုတဲ့ငါဗျာအယုံကာမဂုဏ်ကပါနဲ့တူတာလည်းနဲ့စီတီယုံ မတူးလားဟောလောကမှာအကျင့်ပုဂ္ဂိုလ်များဒီလောကသဘောအတိုင်းစိတ်တည်တော့ရဲ့ဘုံမှာသာငါတဲ့ဒင်းပြီးတော့ဓာတ်နဲ့မဖြတ်ကြဘူးလားဖြတ်ပါဘူးဗျာဒီကိုကကြက်သားရဲ့ဝတ္တရဲ့စိုက်နဲ့အခါမှာစိတ်တည်တော့မှာဒင်းပြီးသာငါတဲ့ကိုဖြတ်လိုက်ရတယ်လို့ထုတ်သူပါပဲတတ်တော်တည်းစီဝိရုကမအကျုံကကိလေသာကာမပင်စွတ်စွာအထုတ်ကြတယ်ဟုတ်လားဒါပေမဲ့တန်လျက်နဲ့စိတ်တည်ရုံကတခြားလားငါဗျာအယုံကာမ
ဖြစ်ပြီးတော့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 ဖြ
ตัวนี้ตัวนักขันธ์ยามาอุ้มละนักขันธ์ไม่ยากเองพระเดชะแล้วยกิมยากาเดชะลีบามยาเดียไปยาเทเนติเมติมาอยู่ยาสุยอเทอันนั้นยาตาดูอิทิสุเดกนับยาไอ้องกามกุณีปอดได้ปอดได้มาได้ยาโมยพิเดมยาชูบาเชื่อไหมล่ะเชื่อจะกับผมเอ๊ะทวีกาเสดูบียนตัวพระดูยาวาเลย ตาดีขึ้นเลยด้วยอะไรพัดด้วยอะไรตาดีสุดาติชาลานานียากาลานานียากาสุดาตนาวาเวนานียากาดีพาวาเลยตนาเจ้าอยู่กิมยาตนาบาตาเข็นทำไมเข็นสวยเกมอยู่กับคนตาเข็นสุดานานียากาตนาลายเล่มกันเนี่ยพี่เบี้ยชูไม่ใช่ว่าเวลาใช่ว่าไหมเนาะ ตายากาวาสิจังตายากาสิจังพระนาดีโอตากันทำไมกันสุกิมยุกันสุจัยยากาสิกิเลสีตนาเลสีนันยากาเลสีพิบีเอเปพิบีเอเปโดชูมาพิยามเอตายากาวาสิจังตายากาสิจังที่พระนาดีพยากรรมหัวเกวลาเจ้ายกิมยาตนามาตากันทำไมกันสุกิมยุกันสุจัยสิบุไลเอตัดที่ท่าลาตายากาสิลาเอติตายากาสิกุกุกะยันเนสจิมาสุยตัชามียามาลาพิบีมียามาลา พี่เบียร์มีเนี่ยเสียงก็ลากาสาวีตายากาเสียงก็พี่เบียร์ตายากาเสียงก็มีเนี่ยยังก็ตายากาเสียงก็พี่เบียร์มีเนี่ยยังก็ไม่พี่เบียร์ก็ว่าที่สามมีเนี่ยยังก็ว่าที่สามเฮ้ทุกข์ที่สามก็ไม่ก็ที่สามเนี่ยมันก็ที่สามชอบบาบีให้เพียงคนละพยานเท่านั้นแต่ว่าไอ้ที่ตายากาเสียงเลยที่ชาลาขันธาลา ขันธ์บุมาบาเจ้าเมย์ถ้าเจ้ามีสบายกันสิ่งกุมารตะกัตวาโกอิทธิอาภัยเดียกามาเชิดตะกัตวาดีขันธ์บุมาเนียยาอุจจาวาขันธ์บุมาเนียเนชุบาลูกเอ๋บ่ฮู้ละถ้าวิกุณิกาบอกเกิดเดอเวลาเวซาดูน้อวิซิกิซาดูอุบาตันะขันธ์งาวาดูน้าเวอายุกามกุณสุดเดียดีเดียที่ละขันธ์ดีเวลา ไอ้ที่วิชาสาสิเกขันธ์ที่บุมาเนียยาวจังไปสุยทุกขติชาเลยตีไปสมุทัยติชาเลยเป็นไงไหมไม่กติชาเลยพวามีวิชาพิเภกในบางข้อเด็ดนิวดาติชาโกเลยไปเก้เนี่ยเมาไม่ยิวเอาละทำไมเจ้าตัวอาโลติชาดีพามีติยาไปเนี่ยเทนินตีเมนิมาอยู่พยาสุยติธรรมชีวามาละขันธ์ธรรมชีวามาละทำไมขันธ์งาปะโพดันโพดันทุกขติชาไปทุกขติชาเบลุตติพิวา ไอ้ที่ขันธ์งาวายพี่เบียดว่ากูเล่นมีเอาจีบีว่าทุกขติชาลุติเอาเลยไปตีบีอะไรไปทุกขติชาไปทุกขติชาไปลุติเอาเลยไปจีบีอะไรไป
ပြည့်ပြည့်မြောင်လည်းပဲကျိုးစားပြရမယ်နော်ဒုက္ခသစ္စာမှန်လည်းသိပြည့်ပြည့်ကိုလည်းမြင်ရင်တိလသည်မှာဆိုရင်မြင်လည်းမြင်မှာဆိုရင်ကဲကဏမနာဒိဋ္ဌိတမတိဒီအိကဲတို့ဆုံးမဩဝါဒဘုရားခမ်းမှာရှင်ကုပါဒကတ္တဝါဒီသူခန္ဓာဘုံမှာသူညာနဲ့ကြည်လိုက်တော့ပြည့်ပြည့်မမြင်ဘူးလားမြင်ပါရဲ့ဗျာနောက်ဆက်ရှိတော့ပြည့်ပြည့်မမြင်ဘူးလား เนาะเสร็จชื่อเราพี่เปียบ่มองล่ะเนาะเสร็จชื่อเราพี่เปียทุกข์อยู่เจ๋งๆนี่ก็เลยสนทวายอ๋อศีลกุมารตากัตตวะดีอีวะมาเว้อาตอลิเปียกินเส้นกวาอยู่ยันดาบัวจอมรัวล่ะครับพี่เปียศีลกุมารตากัตตวะบาผิดตั้วเลยครับพี่เปียเอ้อถ้าจอกพี่อาตาล่ะขันธาบัวมาญาณยอกตั้วลุล่ะครับพี่เปียเอ้อขันธาบัวมาญาณยอกพี่ยันดาแล้วผิดตั้วบาย่อยันดาสุดะนกะผิดตั้วบาอีเนาะ พระญาณชิงกะพุทธนาคพระญาณชิงกะบาเลยพุทธนาคพระญาณชิงกะบาเลยเอ้ยยันตานาคยันตานาคบ่เนาะเอ้อกูตาจิตจันจุษาปัวเมอัตตุเตด้วยยันตาสุเตนาคเลยผิดตัวบาโยเอมนามาพระพุทธมาชี้สุติยาตินเตด้วยชี้สุตินเตด้วยเอ้อนี่ยันตานกังกะพุทธนาคกูยันตานกังกะพุทธนาคกูชี้โคไล่บาเด้เนาะ กูได้ขนาดนี้แล้วทั้งหมดเกิดด้วยยันดาเลยผิดว่าพายุยันดานกากาปุจจาตกากูแก่โยเตติลิลิสาสาชุมโคอุลาพระผู้เป็นนิชโกภาเดชูยังพระเจ้าตบกวาพระดายะธรรมะเตติติยันโตตบกวาธรรมทายะธรรมะเตติติตันโตตบกวาธรรมทายะธรรมะเตติติเกณฑ์โตตบกวาเจตนายะธรรมะเตติติ ไรเนื้อบุตรต้องเป็นว่าไรเนื้อบรรดาญาติมาที่ดีอยู่เช่นเขาล่ะต้องเป็นว่าทุกเมื่อสวดพิธีบุตรก็ได้กลับไปที่ชาติฟ้ามีที่อาเป็นญาติเห็นที่ติมินโนมุวิธีพิเวบุตรยาวิธีอาจจะตัดว่าที่ชาติฟ้าที่ยาจิงาจะมาที่ชาติอาพระกูที่ที่หอบพงษ์จะสมบัติตอนนี้พาไปอีหลุพยากรชิโกไลฟ้าฮัลโหลน้องสมวา ตัวกวาตัวเมื่อสวดพิธีปฏิเนื้อดอกูได้กลับไปกิริยาสุสีภูวิมาเนี่ยอีดอกมุวิจิพิเวปฏิเนื้อปานายะเวนิยาจะตัดว่ากิริยาสุสีภูวิมาเนี่ยอีสิยาจิงหาแต่มาติชาติยามะกูที่ที่หอบพงษ์จะสมมาตอนนี้จะไปอีดอกสิโกไลฟ้าฮัลโหลอีกแก่ตัวยันดานกากระพุทธานกากูอีกแก่ตัวเชโคไนมาเดชิมโกนาอุลา กระชากเจ้าชีสุจิมิชิโกตาลายันดาพิสวาลุลาทวิชิกุมารตากัตตบายันดาพิอาดาดิตะชากเจ้าลาขันธาบัวญาณยอกตวาลุลาเอตาจะยกเลยไปอีวะอีกนามาขันธาบัวญาณยอกบิโกโกตายันดาพิเวพุทธะนกาโกชิโกจิมาอีพะยาโซยิงยกบัวเยบาลุวะเมชิโกบาลุวะเม ถ้าเป็นพายุเป็นนะเบิกขันดาเวชุจูอ๋อพี่เปียบาลาอ๋อพี่เปียบาลาอ๋อพี่เปียจีบาลาลูกจ้าจ้านานากะกะนันนาติยิมีเยอ๋อขันดางาบาพี่เปียกาบาติสาพี่เปียจีบาลาลูกอมังกันเมียนดอญังกาบาติสาพี่เปียขอแต่ทุกขาติสากูเบิกขาติสาเนี่ยอมังกันติยินตนามานะทิฏฐิลาวาอุบมะลา โอ้ธนามานาเทติติโรมาสุยธนามานาเทติติดากาปฏิสาเตยาธนามานาเทติติโรอัตถกามาอิคันตามิโอเปียยาวะอุบมะลาธนามานาอิคันตามิโอเปียยาโรยิทุกขะกะเตจินวะวีกะเวทุกขะกะเตชุญญิยาฐานะกะปฏิสาพิเปกะปฏิสาเนญะญังกะปฏิสา ติดตัวกับพระเทศาโอ้นากรรมไปอยู่เป็นนักขันธ์ธรรมยมยามกับพระเทศาวิอีกแต่ตัวติดตาดีกว่าตัววิทยาพระกูเอเจียนจูซาพ่อพระจะไปเลยกูได้ยันดานักพิเวพุทธาสุตตะนักกูกูได้ศึกษาในอ๋อเอขันธ์ธ์บ่มาญาณยะอ๋อเจียนจูซาพ่อพระจะว่าสุตตะใจโจยเนี่ยแกเฉยสิโลโดยเอาซู